ที่แต่ละคน แต่ละคน ถ้าแสวงหาอยากได้ความจริงก็ไปหาผู้เพิ่นเว้าความจริง แต่พวกนี้เขาเจ้าบ่ได้ง้อไผ บ่ได้เว้าม่วน คือเขาว่าให้เฮานั่น เอ้ย พระอะไรมีแต่กูกับมึง ซั่นว่า อีสัตว์เอ้ย มึงมาฟังกูหาโคตรพ่อโคตรแม่มึงหยัง นี่เหรอพระ มีแต่กูกับมึง ว่าซั่น โอ้ย อีสัตว์ ไผก็ซ่าง มันบ่ได้สะออน แต่ โอ้ย อีสัตว์เอ้ย ไอ้เหี้ย โอ้ บ่แม่น มันจำกัดชนิดสัตว์โพดเนาะ แต่ว่าเหี้ยมันก็เป็นเหี้ยสัตว์ชนิดเดียว ต้อง ไอ้สัตว์และอีสัตว์ มึงมาฟังกูหาพ่อมึงเหรอ จั่งซี้เด้ ว่ากูสิงึดติ กูบ่ได้งึดเป็นเด้ ว่าเฮาสิไปตกอยู่ใต้อำนาจกิเลสเพิ่น คือเนาะ กูบ่ได้เฮ็ดเพื่อว่านั่นเด้ โอ้ย อีห่า แถมทั้งสัตว์ทั้งห่าพร้อม สิให้เคารพนอบน้อมของคนมีกิเลส โอ้ย บ่มีทางเลย โอ้ย อีสัตว์ จั่งซั่นแหล้ว ว่าเฮาเว้าบ่ม่วนเพิ่นเลย เฮ้ย บ่ได้ตกอยู่ใต้อำนาจเงินทองของไผ บ่ได้ตกใต้อำนาจเงินทอง บ่ได้ตกอำนาจยศถาบรรดาศักดิ์ บ่ได้ตกอำนาจอยู่ลาภสักการะ บ่ได้ตกอำนาจใดๆ ทั้งสิ้น บ่มี นั่นแหละ มึงด่ากูดีหลาย กูก็ด่ามึงแหละ อีสัตว์ ไอ้สัตว์และอีสัตว์ นี่เหรอพระ มันว่า กูบ่ได้เป็นพระ กูก็ยังบอกอยู่ว่ากูบ่เป็นพระ สูอยากให้กูเป็นหยัง สูก็ใส่ชื่อเอาตั๊ว สูก็ใส่ชื่อเอาตามสูสิอยากให้เป็นตั๊ว ยากหยังเนาะ สูซังขนาดใด สูก็ใส่ชื่อ สูก็ปรุงแต่งจินตนาการให้มันถึงอกถึงใจ เข้าอกเข้าใจสูก็คักตั๊ว สูอยากให้กูเป็นงัวเป็นควาย สูก็ใส่งัวใส่ควายเข้าไป อยากให้เป็นเป็ดเป็นไก่เป็นเหี้ย สูก็ใส่เข้าไปตั๊ว โอ้ย อีสัตว์ สารพัดสัตว์แนวใดสูอยากให้กูเป็นจั่งใด สูก็ใส่เอาเองตั๊ว นี่เหรอพระนะ กูบอกแล้วว่ากูบ่แม่นพระ กูบ่แม่นหยังอีก คือจั่งว่า เป็นตัวอย่างที่ดี ว่าซั่น โอ้ย อีห่า สแต็กแดกเหล้าอยู่ซุมื้อซุมื้ออยู่ เว้าแม่งหยังกับแนวจั่งซี้ ยังไปหาอันลักบักฮุ่งป้อ บักม่วงกระดันเขาอยู่ก็เลยเนาะ แล้วกูสิงึดติ โอ้ย โคตรพ่อโคตรแม่มึง คือกูบ่ได้ค่อยด่าเด้ กูด่ากูดีหลาย บัดกูด่าคืนเอาแม่